मुझे गागा करने देखो जब 7 दिन 7 रात हला कांदू तिला करना मोर मी को अरे मोर गा देख तो जने जने आला बले रोडबू बोले तो जीप चाबी ही बात तोर बुआ मरी छे का हां तोर बुआ मोला एबा कांदू जुजे कार बुआ तो हे देखलियो मुई कहसी हेती लगी दुगभूति पछे करी जिमा आर एंता काम करी गरी दुई पैसा नहीं कमो बोला के इटा उसा से 8 टका बरु रे कार बुआ तो हिनी टाटा हे मरु छु जे तुई 50-60 भी नहीं रखी आर 50-60 देखु जे तुई 50-60 बोली की तरह की आर झुमराने लगे कहां से खाली गुटे आ देख तो गो मुई संसार जी थी बार तो घले एंता काम नहीं करे कृष्णचंद्र भगवान काय बोला मोर माठाने कथा वार्ता है छा गले न आबे बोले इमा पर टेरिंड के अलग केते कथा भाषा कहू छे हेले अपमानिता के दिला जानि छु हे पिला देला हग मत देला अपमान देखलु गो मां आ बोला बस मामू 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 आगो मत देला अपमान मामू मुई यार हमी की नहीं बोलसी एमा हो पुदा है मु बाजा है मु केता करी यार हमी आगो मत देला अपमान बोलसी गो मां लोटरी जाऊ छे का से आगो मत देला अपमान कृष्णचंद्र भगवान नाम ऐसा तो कृष्णचंद्र भगवान नाम मत देला अपमान संसार सब पछे काम करबू मोनु जीवन रहले गुटे काम नहीं करबू एमा केनटा छटा क्या काम जानि छु हां लाखाबू लोगे ने हेबुर कर्मोजी नहीं पड़बू अरे रे केरा धर्मे बोलू तो पिलाल नो आइछु तबड़ी हेटा तो मोजी पड़ी छे आर त उपभोग पाइ छे आगो मिनो जमीन मध्यती हिमना करी छन गसी गो सते मना करी छन गसी आर मध्यतीरे आसीथिली वृताला परिश्रम मुता मध्यतीरे आसीथिली वृताला परिश्रम मत देला अपमान पिला लगी मुई मरी जासी बसी धरी था दम धर दम आगो इतर गता से तर गता अरे जीवो ही कहि मुहनी निस्ता गो आजी कहि मुहनी निस्ता राधार कथा कानुर कथा ही कहि मुहनी निस्ता गो आजी कहि मुहनी निस्ता आने करिब एंता काम मना करे उग्रसेन आने करिब एंता काम मना करे उग्रसेन मत देला अपमान आगे दुति पर बस कृष्ण पैसर आगे देखिन यशोदा सुत आग पचारि रसई गति बैले राई सजनी गो सखी रे की खबर छुआनी
কাছে মোর মাইকে দিও আতে ধরো এটা মোর মাই वाह गो ধরো বইনি না গো हटा से टाका তোর বুয়া থুত না হাঁটা হ্যাঁ মোর মাইকে দিও আগে দুটি গলো কি নাই গলো যদি বি গলো কেতা চর্চা বর্চা কলে ইটা লোক পহলা পচরা সরে আউ নেই ভরকো কোনা মোর মাইকে দিও ইটা ওটা আল্লাহ জিনিস আচ্ছা হো মোর মাই ঘরে কেনতা চর্চা বার্চা কলে মা গো মা কথা কହୁଛୁ কারে বা কেড়ে খা নাই রড়ি দেবু যেতা তোমার না ধরি দেনু কেতে হ্যাঁ। খাইবু হ্যাঁ খাইবু কেতে খাইবু মোর না ধরিতে লাগে হ্যাঁ আমি ভাব কহুতা মোর না খালি ধরব কেনতা খাওয়াকে দেব বলতা দেলে মতে খালি কদেল দেলে বলো তো तुमको कोदेल কেতে কদেল খাইবু তিন বকচা কদেল রখিছন हाँ আর ই বিচরাকে খালি অন্ডা खाली अंडा देले मते মুই কলে কলে যেগরি কই দেনি কিনি ऐसा পেটিয়াটা বলি গরি কলে কলে ঠসকাই দেনি কিনি বলা খালি তো অন্ডা দেই বসলে अच्छा हो হেলা চর্চা গলে কা করবু হ্যাঁ। যার ধান কে তার মুড়িয়া নে কে উঠান ভুস করি ये अंडा खाइए जे मोर देह पूरा गरम हो जाउछे नहीं बोले गो बा यह दे कहू छो जे तुमको भल व्यवहार देले भल कोले बोली करी अरे यह दे फेन कहू छो नहीं नहीं तुमको पाउनी ले मते फेन का बोली पानी हे पिलार কথা কইছু রচেটা হচ্ছে বুন্দেটা হচ্ছে টিঠাই গুড়িয়া অনকা গুড়িয়া ठाड़े छे बोले না গো তার নাক খালি তার পতর নঙ্গল হেবা বলতা हता बोलथन तो তুই কেড়ে নাক ধরছু বা या तुम्हें कहू छो साजी करी मैं जानो नहीं नहीं पिला কহুতা মুই বইনি কা বইনি জানিছ আগো বা हाँ হে তার পতর নঙ্গল তোর ডুলি রে সব ফাংবু হেলে বিচার বইনি যে কা বলা জানিছ का बोले আগো কপে সে বইলে বালু তা শিশো এড়কি টিকে বলতা মুই গো খাইলা ন বইনি को खाला ना बसन कि बड़खा हेला ना बसन हाँ गोरखा जनता बोखा से तना गो आगो कपे से बइले बालू तो शिशो और कहूं से जानी बाथरूम रस आगो से बइले कृष्ण मर भण जा आगो से बइले कृष्ण मर भण जा मु बइली वसुदेव तन जा सुड़ी होइला मन আজি তোমার বুদ্ধি বাট কর নন্দ চাট আজি তোমার বুদ্ধি বাট কর নন্দ চাট শুনে পিলে গেলারে যাউছি মুই মোর বাস বাবু গো बाबा হেন্তা বয়লার কানা গুটে বিচার কলা কাছে কি কে শিকালে টুপুর ফুসুর হউতন তো মা পটেরি মানে দিনন্দ ভাউজ এ মক্র যদি পিলা কই পঠাইছন হে পিলাকে কই দেবা আমার ঘর কে আবে বলে তুমি পরে জীব यह देखो छो तुमको बांधी ले तुमर नाक के बांधी ले तुमर गुड़ के बांधी ले तुमको बांधी ले का में छुटा रही मोर गुड़ के बांधी ले ছি রে মা মুই মরি যাইছি अरे यह देखो छो तुमर माई हर कोई पटे छो ना बोली करी হেটা কেনতা করব বলুছনি তুমি পড়ে খিজরু টাগো बोले नाट लोगो गति बोले मते कहि छो आइबे बोलबे आइबे बोली से पिला निजे आइबे बोले নিজে আইবে বলথন हौ हौ হেলে কোন কে আইতিবে ন নালে লালি চা পিবে বলথন आगुरु गले गुरु चा मिलबा रोजा তাকর ঘরে এটা নাই কিনি लाली गुरु जेंटा हेले भी चलबा हां জিবু ठीक হেলা है जो नहीं वो। तालो जो रोजा पीले पुष्टि सार मिलवा যা যা বসে টেনা ধরে গিরি খিড়কিড়ে দেউ চার মনর কথা কিছু মতে কেতে কথা কইলা জানিছু का बोले এ তুই লম্পটিটা পিটা বলা মুই সইনি নাম হারসা মতে চুন্নিটা বলা মুই কারখানা 84 মোর পছো আড়ে দেখতো तुमको चुन्नी बोले फेन মোর বলি আমাজি কে तमोर बोले माई के चुन्नी नहीं बोलबार কথা गो কই দেব চুন্নি নাই বলবা हां छोड़ो আর চুন্নি বলা কেন কেন দেখলা কুটমিনো নাম হারসা তুমি কা আদে ধরো অলগা মাজি দিলা ধরে গিরি উড়ি नहीं कर जागो धर हाय रे मां मोर भान रूबी बाबू एक्चुअली दुधी चुन्नी टानु हेसी चुन्नी टानु हेसी बाकी लुभनी टाटी का हेटा नो का कथा नहीं लुभनी टा बोले अलगा जार घरे भल दोस्ता गरांदी थीसन बुपरी देखबा देखबा देखबार गुटे गिलास बोले के उड़ी देसी बिला मोर हेटा चुन्नी नहीं हेला कना हेला बिला ठीक कोई जन देखी जन के वर्ष बनोगे हैं তুই বলে পরশু সারজু মোর পরশু জানো পর খাও আর ভটা ভটা সবদিন কিন্দ্রু থাও মা গো মুই যে বনে কথা কହୁছে বলছে রে আউ হ্যাঁ
এ দে বলছে এ দুতি নুকোটা বলা মুই সতরে বলছে আর যেটা পজাড়ি দেনি গিনা গিনা করি দোনা করি গিলাস করি বালটিন নাই বলি নে গিলাস করি তুই নসি নাই বলি হয় গো তুতি ঘরে খাই নি পালে আজি ভুজি ভাতি হেতলা জানি খাই পালে আছে সে ছতি করছিলে কিনি বলে ছতিকে গিলাসে ধরে গিরি তুতি পলুছিলি হে ভুজির কথা কହୁଛୁ হয় কানা কইমি গো গাঁ মান লুকে ই ভুজি ভাতিরা দেখো তো সে পুয়া ছতি গলা কোড় ছতি গলা ই খু ছতি কে রান্ধিলে দেখ তো মা গো মুই বনি কি মোর ঘরটা দু করি যে খু ছতি নাই খাবার রে ওকলিয়া দরব কিনি গো বর্ষক থরে বনি আর ই কানিটা গো গোঠে টিকে আনদেনি রে আউ সেটা দেখ তো গাঁটা রঙে দেখছে গুলি এ দুতি চুন্নিটা আর সে বলে বনেটা এক নম্বর বলুছে দেখুছু আর মোটা জন কিনা দোনা কে জানা মুনগা সাগনাসি মুই তো নাই কয়বার রাধান টাটা বলি করি ই মুনগা শাক কে তুন বলি করি খাস তুমি নেই হে ছতি তুনটা খালি তুন আর মুনগা শাকটা শাক নয় তারটা সিরমুখ আর মোটা থুতনা নেই আরে বাহ মাই কুতুনি চাবি দেবা বসি মোর ঘয় তার সকা চাবি দিতিনি জানছু আজি মত নাই পিবু বনে মনা করতিনি নেই মানলা যে সকা চাবি দিতিনি জামা সং চাবিতে পলা যা আচ্ছা মুনগা শাক না কোনে খাইবু মুরগা ছাড়ছি তুই তো পরে বাবরে পরার বদি হচ্ছে কুকুর নিজর বদি হচ্ছে ঠাকুর আমি নিজে যাইছিলা রাধারপুর কেতে বেলে পৌঁছে সারতা না কেতে বেলু নাকি নি হরি হে দুতি কাম খর শুনি আচ্ছুত মদন জনারে তনুমারে তো